好，你一開閘嘅時候啊，前面快閘嘅馬咧，見到外邊有月球啦，搶上去嘅馬就中華威威，就係俊先生。出邊有二字街粉紅衫黃帽嘅粉紅衫粉紅帽一路俾人頂喎，外邊係月球啊，後邊三匹馬謙謙君子，咁啊神魔金剛啊，醒目勇驅就暫時包尾啊。好啦，咁啊轉彎入直路啦，開心馬咧就放啦，元蘭咧慳咗好多，天分高上到嚟啦。中間位置有呢只就係中華威威啊，響外邊追咧就鑽石寶寶啦，後多層嘅馬仲有隻友誼之街最出嗰邊粉紅眼罩咧就謙謙君子嚟噶，好啦，最後百零米啦，前面開心馬仲係尖先，有少少壓咗入去啊，中間中華威威逐步上緊嚟，出邊灰馬仲有隻鑽石寶寶接近終點，開心馬先拔頭籌啊，跑第二名鑽石寶寶，第三名中間中華威威，埋邊咧有啲窄位喎，嗰只咧就天分高啊，結果跑翻個第四啊，今場賽事都係啲谷草一千短途，利曬擺咗喺前面走嘅馬。開心馬仲少少缺個貨，但係一樣擺咗前面一放到底啊！鑽石寶寶臨門咧就將中華威威趕過咗，搶咗個第二啊！第四名係埋邊嘅天分高啊！嘅嗰啲隨時起步。好，你開閘慢閘啊！百進巨星、環宇風采一齊慢啊！天竺貓快去啦！內欄第二位咧就天竺貓啊！咁啊，第三位咧仲有福國寶啦，外邊啊無限美麗啦，內欄常常有如，中間咧尾三位置早紅衫嗰只就環宇風采啊！後邊兩隻咁啊，紅衫日日贏啦，紫色衫係金榜提名嚟㗎！好啦，咁啊轉緊彎嘅時候啦，百進巨星放嚟一個新位嘅，見到第二位就天竺貓啊，外邊有福國寶啦，內欄常常有如啊，粉紅帽粉夢就掟到最出嚟無限美。跟住佢後面條跑線做一隻日日贏噶，好啦，最後三百零米啦，前面百進巨星鬥緊天竺貓嘅時候，內欄喘上嚟就係呢只常常有餘啊，外邊追就係無限美麗啊，最後一百米到，天竺貓仲有優勢啊，埋邊常常有餘追緊佢，出邊位置做一隻無限美麗，最後五十米天竺貓佔先，內欄追佢常常有餘，第三名係無限美麗，第四名係環宇風采啊，結果今場賽事呢只天竺貓。似乎真係好有機會炮製到驚喜啊！上班都一樣能夠贏到馬，咁啊仲要係打搭贏添啊！跑第二名埋邊，常常有餘；第三無限美麗，第四名咧應該係嗰只環宇風采啊！好，你一起步嘅時候啊，咁啊巴巴閉俾人夾咗就響後面嘅。好啦，前面快嘅馬咧，天時明區放到出嚟嘅，外面雀雀領先啊上咗啲啊，埋邊黃心獵胡者威中間第四又響其成啊，第五位外邊嗰只淺藍衫係天時獵人啊，埋邊嗰只淺藍衫最佳拍檔都好搶口啊，中檔位置有威力星啊，尾四橙衫啊俏郎中啦，尾三內欄黃帽無敵精英啊，綠色衫尾子係馬上王啊，暫時電流嗰匹馬咧係巴巴閉嚟噶。好啦，咁啊轉完呢個滿貫彎啊，前面放咗出嚟嘅馬係天時明區啊，跟放嚟咗多少個順走啦？雀雀領先啊，第二位、第三位埋邊啊，獵狐者威出邊第四天智獵人啊，中間第五有呢只又響其成啊，再喺外邊橙衫啊，俏郎中啦，黃衫中檔威力星，內欄戴面箍仲係最佳拍檔，後邊三隻馬上旺黃帽內欄尾衣無敵精英包尾嗰只巴巴幣，好啦，正最後直路啦，天時明區仲有一個馬位優勢啊，見到獵狐者威響中檔追緊上嚟噶啦，外邊追俏郎中最出馬上旺啊，中檔位置嘅馬咧仲有雀雀。領先，攝入邊上咗威力星，最後一百米，獵狐者威出咗嚟先啊！馬上王起勢咁追緊上嚟，再後邊嘅馬仲有外邊俏郎中接近終點，馬上王外邊及時趕到啊！跑第二名係獵狐者威啊！咁啊，至於第三名俾人掟甩咗噶啦，俏郎中第四名都近噶，天時明區咧埋邊嗰只有啲力弱噶啦，出邊巴巴閉追咗上嚟啊！結果今場賽事呢只馬上王都係以一個凌厲後勁，外邊及時趕上啊！獵狐者威跑翻個第二，俏郎中第三，第四名就相當近啦。好，你一開閘嘅時候啊，前面快閘嘅馬有千杯敬典啦，尾三咧就有你有我啊，尾二咧就藍衫嗰匹咧就常常感恩啊，暫時殿後背背龍嚟噶，去到對面直攞中尾段啦，一對就放嘅，咁啊埋邊位置咧有呢只就千杯敬典啊，外邊合夥奔馳啊已經拍住佢啦，再見到第三位嘅馬，咁啊埋邊黑衫就九秒九，出邊紅衫第四位就紅運派彩啊，埋邊第五紅眼罩進神啦，出邊綠色衫全程兜大彎，有呢只咧就共創。成果啦，中檔位置仲有旋風傳奇掟到最出嚟，炯炯有神噶。好啦，最後三百零米啦，咁啊見到呢只合夥奔馳喺中間已經係透出咗，埋邊有千杯勁典啊，再見到內欄上嚟就係九秒九啊，外邊追咁啊追咗少少咧就共創成果啦，入邊啊進神嗰啲馬接近終點啦，合夥奔馳將對手遠遠掟甩，夜馬跑第二名嘅馬咧就係嗰只九秒九，第三名咧咁啊千杯勁典就有啲力弱。
咁但係嗰隻三代同心咧，似乎都追佢唔到啊！結果今場賽事臨尾望一望，呢隻合夥奔馳大熱門得翻2.4倍拋甩贏啊！9秒9就跑第二，第三名嘅馬係嗰隻千杯經典三代同心咧，應該係跑第四。好啦，第四場賽事第二暫時係8。好，嚟一起步嘅時候啊，前面快閘嘅馬內蘭米茲係上教啊，中間咧咁啊紅黑直間直間三就金哥兒嚟噶，外邊有合金王啦，第四位面直路尾咯，上教都係放噶啦，金哥兒就第二位啊，元蘭進佔第三有宏財啦，出邊藍眼就第四有合金王啊，黃三中當第五嘅馬咧仲有真感啦，第六位外邊啊木火同明啊，內蘭米茲好戰小姐上咗少少啦，再下邊嘅馬有萬事靚啦，皇帝英明啦，掟到最出嚟人和家勝後啲先。有聖神威智勝攻略嗰啲馬，好啦，正在直路啦，上教佔先少少嘅，中間位置宏財粉紅帽就開始推進啦，外邊仲有金哥兒仲未轉到腳喎，最出追上嚟就係呢只皇帝英明同埋呢只人和嘉誠啊，最後100米到啦，外邊皇帝英明逢馬過馬已經透出啦，外邊人和嘉誠追上嚟，入邊仲有上教接近終點啦，皇帝英明捧走愛爾蘭錦標啊！第二名噶嘛，都喺外邊追上嚟噶。人和嘉誠上交似乎係第三，第四名係真感啊。結果今場賽事呢只皇帝英明都係縮住嚟跑啦，外檔啊。結果外邊冚嘅呢組都有得追喎。人和嘉誠都係冚上嚟第二，上交係咪第三呢？中間黃三嗰匹二號馬就係真感啊，1.7倍啊！黃旗居好，你一開閘嘅時候啦，前面快閘嘅馬咧有超音速精算步説啊，內欄咧都快就標壇精英啊，第四位外邊啊極光水壇精英啦，出邊精算步説啊，第五位一路俾人頂咗出邊喎，藍帽就方唐冇事啊，內欄尾死加落龍區中間咧粉紅衫尾衫係旭日升啊，後邊兩隻啦，紅衫內欄咧就爆笑啦，咁啊大面箍揈出去外邊咧就勇威神區嚟噶，好啦，轉彎入直路啦，超音速仲係佔先嘅，極光瑞星第二位啊。揈出去外邊精算步説率先發力啊！喘內欄嗰邊上咗標壇精英爆笑嗰啲馬，出邊追係方唐冇事，後邊仲有旭日升啊！最後百零米啦，精算步説拋嚟咗個零身位，旭日升進佔第二，外邊仲有方唐冇事，入邊咧仲有加洛龍區接近終點，咁啊今季第四邊啊，精算步説輕鬆贏啊！第二名係旭日升啊，咁啊第三名嘅馬啦，全程俾人頂啊，方唐冇事都第三啊，第四係加洛龍區啊，結果今場賽事呢隻精算步説。都係咬住二搭二三位揈出去外邊冚咧，結果再次掟甩贏馬，仲要咩重磅啊？旭日升就第二，方唐冇事第三，加洛龍區跑第四。好啦，潘頓今晚都起步。好，嚟一起步嘅時候啊，前面快閘嘅馬咧，見到中間位置王者烽火啦，展宏圖啦，呢四內欄藍色眼罩就勝利同盟啊，後邊三隻牽旺寶寶、春風萬里就暫時響內欄尾二啊，包咗落尾嘅馬咧，咁啊都仲係嗰匹咧金得意嚟嘅。好啦，咁啊過埋呢個600米段處咯，前面就美麗歡聲啊放咗出嚟嘅，長勝金區咧就少少褪啊，睇下阻到邊啲咯。外邊位置啊，王者烽火啊守住埋邊第四，咁啊有呢只同寶寶都要慢慢移出去。揈出去外邊啊，展宏圖啊，後多陣嘅馬啦，有勇進當鋭掟出去外邊追就紅海勁啊，牽旺寶寶同埋勝利同盟嗰啲馬，好啦，最後300零米啦，前面佔先嘅馬咧，咁啊見到展宏圖上咗嚟啊，響入邊啊美麗歡聲啊，大外當追有勝利同盟春風萬里，涉內欄嗰邊仲有隻同寶寶啊，最後100米到啦，展宏圖拋離咗個零身位都贏出呢場賽事啊，跑第二名嘅馬，外邊追上嚟係勝利同盟啊，春風萬里就跑第三。第四名嘅馬咧要影相，勇進當鋭同埋入邊同寶寶就相當接近啊！結果今場賽事咁啊呢只展宏圖咁啊都幾經辛苦之下，都終於打開嚟香港嘅勝利之門啦！跑第二名外邊追勝利同盟，第三咧春風萬里，第四名都要影噶，勇進當鋭九號粉紅衫嘅內欄紅帽同寶寶兩匹。好，你一起步嘅時候啊，咁啊少少慢啲啦，嗰只獨角獸嚟嘅。好啦，咁啊都跟翻住個主馬群噶啦。前面快嘅馬，咁啊見到中間位置就智取神區咧，天人。二位有加寶神區啊，外邊咧獨角獸啊，響呢個第五啊，埋邊位置仲有路路醒啊，後啲嘅馬威武勇區柏林探戈，尾四嗰匹係波爾多啊，後邊三匹馬分別係多多勇區、都靈福星，暫時殿後仍然係嗰只總理嚟噶。去到對面直路中尾段啦，前面就奪金精靈就。
放啦，智取神區係第二位啦，嘉寶神區外邊第三，天人合一就第四啊，第五位咧都仲係獨角獸啊，內欄第六咧咁啊白衫白帽嗰匹咧就路路醒啊，再數後邊噶嘛，柏林探戈埋邊啦，出邊威武勇區，後邊四隻波爾多多多勇區，灰馬粉紅衫都靈福星尾二啊包咗落尾噶嘛，係嗰只重利嚟噶，好啦，轉彎入直路啦，智取神區出咗嚟先，後邊噶嘛追佢，有天人合一啊，外邊上有嘉寶神區，揈吹外邊獨角獸啊，最出嗰邊仲有波爾多，入邊咧就柏林探戈，最後100米到啦，智取神區出咗嚟都偏嚟偏去，但係將後邊個馬群越拋越甩，贏緊呢場賽事噶啦，後邊噶嘛天人合一響第二、第三嘅馬相當接近啊，咁啊見到埋邊多多勇區咧都喘埋上嚟啊，結果今場賽事呢只智取神區緊咬住個第二位。直路上面出頭，將後面嘅對手掟甩贏馬，亦都贏取咗個新馬特別獎金150萬。天人合一咧就跑第二、第三名，埋邊多多勇區。至於第四名嘅馬咧，有柏林探戈、嘉寶神區藍衫嗰只，亦都相當接近啊！好，你一開閘好有心得，應聲彈出啊！響外邊紅衫咧走上去就電氣騎士啦，出邊合夥紅心啦，內欄進佔魅力寶區咧就響尾二個位置啊！暫時多後係星耀王者嚟噶，去到對面直路中段啦，前面放嘅馬咧見到埋邊位置就電氣騎士啊，正正日上外邊就拍住佢啦。第三位外邊好有心得，埋邊第四咁啊進佔第三，粉紅眼罩嗰只咧就傑出漢子啊！第五位四季星，第六位出邊紅眼罩咧，仲有呢只就合夥紅心啊，揈出去外邊就美麗奔馳啦，後邊嗰四隻一代天驕魅力寶區尾二年少有位包咗落尾星耀王者啊，入正將佢直路啦，電氣騎士拋嚟咗個幾馬位啦，中間位置蒸蒸日上上咗嚟，響入邊有傑出漢子追，最出嗰只美麗奔馳啊，中檔位置仲係好有心得，最後百零米透出佢馬埋邊係傑出漢子，外邊追有美麗奔馳，中檔位置仲係好有心得，接近終點美麗奔馳外邊冚曬，跑第二名咧，中間好有心得，內欄。傑出漢子需要影相啊！蒸蒸日上就應該跑第四啊！結果今場賽事呢只美麗奔馳其實谷草千二米真係未甩過噶。結果今場賽事外邊衝上嚟冚曬第二名咧，中間位置嗰只好有心得就機會似乎大啲喎。埋邊粉紅眼罩傑出漢子跑第三，